ให้ทำงานแล้วยังปัดได้ ครับ นั่น ปัดนี่มันเลื่อน ครับ นี่ มีอยู่ ครับ เห็นบ่ นี่ ปัดนี่ ต้องกด เดี๋ยวเด้อ เวลาทุ่มหนึ่งบ่ ครับ อีก 5 นาที เออ นั่งนี่แหละ เออ ไผบ่ฟัง คุณเป็นผู้ฟัง ผมเป็นผู้เทศน์ สองคนเท่านี้พอตัว องค์หนึ่งฟัง องค์หนึ่งเทศน์ ว่าซั่น บุญกฐินวัดสุภสมคล ว่าซั่นติ หันมีประวัติในตัว บ่อยากดังบ่ ทั้งหลายเขาอยากดัง ยินบ่ ครับ เออ ครับซื่อๆ จักได้ยินบ่ได้ยิน ครับ พิติเอาซื่อก็ได้เด้นั่น ไปเปิดงดไว้สักก่อนเด้อ โทรศัพท์ไปนี่ เออ ขอปิดไว้สักก่อนเด้อ ปิดเสียงไว้ ฮะ พอได้อยู่ได้หรอ พอได้อยู่ ถ่ายทอดได้อยู่ แต่ว่าอย่าให้มีเสียง เสียงตัวนี้ บ่ได้ฟัง อ้าว ได้เวลาแล้วเด้อ ยังอีก 5 นาที ถ่ายทอดสดได้นี่ ไลฟ์สดอยู่ เนี่ย สีของโทรศัพท์มันบ่คือกัน สีตัวนี้ฟ้าเต๋อๆ สีตัวนี้ขึ้น มันหลอกลวง บ่มีความจริง บ่มี โยมจิบ่มาบ่เนาะ โยมจิคือบ่เห็น บ่ให้คนฟังเทศน์ดอก ก็ยังว่า สั่งออนซอน ไผสิมาออนซอนข้อยอยู่นี่ ก็ยัง ข้อยยังเว้าอยู่แล้ว แล้วแน่ อยากหัวแน่ ว่าซั่นตั๊ว ได้ยินบ่หลวงหู ได้ยินอยู่ครับ เออ ไผสิมาออนซอนหลวงพ่อไพฑูรย์อยู่นี่ แล้วแน่ อยากหัว ว่าซั่นตั๊ว นอกจากต้นเสา แม่นบ่ ได้ยินบ่ หัว ข้อยมันเพิ่นบ่คือหมู่ ข้อยบ่มีหมู่ดอก ก็ยังว่า ได้ยินบ่ นั่นแล้ว หมู่บ่มีเด้ข้อยนี่ ยังบ่มี คนบ่คือหมู่ สิมีหมู่มาแต่ไส จั่งซั้น จำไว้เด้อ เด้อ บ่คือหมู่กะซ่าง เอิ้นหาหมู่เก่าเอา เห็นบ่ หมู่เก่าเพิ่นไปไสแล้ว โอ้ย เพิ่นไปหนีจากเรา เฮาเบิดแล้ว หลวงปู่จันทร์ หลวงปู่ชา เพิ่น จั่งซี้นะ บ่หมู่ดอก ครูบาอาจารย์ เฮาเป็นลูกศิษย์เพิ่น ย่างนำก้นเพิ่น พายบาตรนำก้นเพิ่น บาดเพิ่นไปแล้ว ข้อยก็บ่มีหมู่ ว่านี่ ข้อยจักสิย่างนำก้นไผ เนี่ย บ่มีหมู่ คนนี่มันคึดฮอดหมู่เด้ บ่มีหมู่ก็ต้องเอิ้นหา บ่เห็นก็ต้องเอิ้นเอา ได้แค่บ่ให้เปิดพัดลม จุด นั่นน่ะ ให้มันตายเสียไปเผาก็ยังว่า คันบ่เผาก็สิฝัง ฝังซอยผมเลยเด้อ ครับแม่ คือบ่ครับ เดี๋ยวเอาค้อนมาสู โอ้ย มันคือเขากลางเขาอยู่นี่ เห็นว่าผมบ่มีหมู่ ก็สิบ่เป็นหมู่ผมไว้จักคนบ่ ซั่นตั๊ว ค้อนผมมีสองอันหมดเด้ หลวงพ่อกันหาให้มา ค้อนไม้ยูงอย่างดีพุ้นเด้ ถ้าบ่ไม้ยูงก็ไม้อันนั้น ไม้ที่เขามีชื่อเสียงน่ะ ไม้ประดู่จั่งซั้น ไม้มะค่าไปจั่งซั้น จักบ่ อาจารย์กันหาเพิ่นให้ผม อันนี้เอาไปเป็นหมู่เด้ออาจารย์ ว่าซั่น อันมันบ่ฟังก็ค้อนนี่นำโลด ว่าซั่นตั๊ว นำแบบใด นำแบบหลวงพ่อคูณวัดบ้านไร่ ก็ยัง จักบ่ ได้ยินชื่อบ่ หลวงปู่คูณวัดบ้านไร่นั่น เห็นบ่ ลาวค้อนตีกบาลคนตั๊ว ขอเชิญญาติโยม หาบ่อนนั่งไผมัน บ่ให้เปิดพัดลม มันดัง มันบ่แม่นเสียงธรรมชาติ มันเสียงดัดแปลง แล้วก็เสียงดัดแปลงแบบหนึ่ง มันเพิ่มไปทั้งกิเลสนะ เพิ่มไปทั้งความอยากนะ แน่ มันบ่ได้ขูดเกากิเลสเลย เห็นบ่ ธรรมะเพิ่นว่าขูดเกากิเลส ขูดบ่แม่นมันง่ายเด้ ขูดมันก็เจ็บตั๊ว เกาแฮงมันก็เจ็บ เล็บแหลมๆ นี่ แม่นบ่ มันก็แปลมันเป็นแน่ติ นี่เอาพัดลมมาเป่าอยู่หั่นบ่ ตั๊ว เพิ่นบ่จักใส่หมวก บ่จักนุ่งเสื้อหนาว บ่จักใส่ถุงมือ บ่จักใส่ถุงเท้า นั่นคนบ่มีข้อปฏิบัติ บ่รู้จักขูด บ่รู้จักเกา บ่รู้จักขันติธรรม คือหยังบ่จักเลย มืดอื้อคืออยู่ แม่นบ่ ตั๊ว บวชมาโดนซื่อๆ มันบ่จักทีบอีหยังนี่ เห็นบ่ ฮู้จักแต่กินกับแนวนอนนั่นตั๊ว ฮู้จักแต่ประจบสอพอญาติโยมบ่ ฮู้จักสิเอาใจเขาบ่ หัวเราะเขา เข้าใจบ่ ย้านเขาบ่ฮัก ย้านเขาบ่หาแนวมาให้กินซะบ่ มันคือคอเคลียแท้ มันคือเลียแท้ ตั๊ว บ่แม่นแนวนั้นดอก มันเป็นสังคมชาวโลกตั๊ว ชาวบ้าน ชาวบ่นุ่งส่งนั่นก็แม่น ฮู้จักบ่ แปลเอาเอง ไผบ่นุ่งส่ง เลียแข้งเลียขา เลียหน้าเลียปากน่ะ เจ้าบ่นุ่งส่ง จักบ่ แปลออกบ่ ให้มันรู้จักอดทนตั๊ว ปฏิบัติ จั่งแม่น คันอดทนมันก็ได้แล้ว ปฏิบัติก็แม่นนักปฏิบัติแล้ว ซั่นตั๊ว มันเข้าแล้วกับธรรมะ คือขันติ ขันติคือความอดทนน่ะ จะไปถิ่มไส นั่นแหละศาสนา นั่นแหละพระธรรมคำสอน คันบ่รู้จักเท่าใดมันก็ป่าเถื่อนน่ะ มันก็งมงายตั๊ว มันก็บวชมาโดนกินข้าวชาวบ้านให้มันเปลืองซื่อๆ ตั๊ว เข้าใจบ่ ง่วงมาคันแข้ว ค้อนกูอยู่ไสบ่ได้ถือมานำแหม พุ้น ซั่นอยู่เลาะกุฏิพุ้น เห็นบ่ เทศน์แล้วเด้นี่ ถ่ายทอดสดแล้วนี่ ไปฟังได้ก็ฟัง ฟังบ่ได้ก็กำหูแล่นเด้อ เด้อ โอ้ย คือเทศน์แนวนี้ เทศน์แนวข่อย บ่แม่นเทศน์แนวเจ้า ว่าซั่นติ เด้อ เทศน์แบบนี้ แบบนี้ โอ้ เทศน์แบบข่อย มันบ่แม่นเทศน์แบบเจ้า จั่งซี้ ก็แปลให้มันเป็นจั่งซี้ เทศน์แบบเจ้าอาจจะบ่เทศน์แบบนี้ แต่ว่าเทศน์แบบข่อย มันเทศน์แบบนี้เด้ ว่าซั่น เด้อ เด้อ ศาสนามันจะเบิด ธรรมะมันจะเบิด มันไปอยู่ไส อยู่ในกาม เพิ่นว่าซั่น อยู่ในกาม กามเนี่ยมันอยู่ในน้ำ มันคือกันกับไม้เปียก เพิ่นว่า ไม้ใหม่ๆ ตัดใหม่ๆ นั่นน่ะ เอาแช่น้ำพร้อม เอามาฝนไฟ เอามาถูไฟเบิ่ง บัดนี้มันเกิดเป็นไฟ บ่มีทาง เป็นไปบ่ได้ มันขัดกับความจริง นั่น โบราณเพิ่นเปรียบจั่งซั่น เพิ่นเทียบจั่งซั่น เพิ่นเทศน์จั่งซั่น เพิ่นสอนจั่งซั่น เข้าใจบ่ นั่นคือกาม มันเปียกแฉะอยู่ส่ำนั้น มันอยู่ในกาม คืออยู่ในน้ำ เข้าใจบ่ แล้วก็สดซ้ำ ใหม่ จั่งซั่นนะ ไม้ที่มันสีไฟ เกิดเป็นไฟ นึ่งข้าวหุงข้าวได้ คือไม้แห้ง ไม้ไผ่ กล้าๆ แก่ๆ แห้งดี จั่งซี้นะ แห้งมาโดนแล้ว ตากแดดพร้อม จั่งซี้ บาดเอามาสีไฟ จั่งซี้ สีไฟก็บ่แม่นขี้คร้านเด้ บัดนี้ สีเบิดแฮง สีเบิดไวพุ้นเด้ สีซ่าๆ โดนๆ จั่งจวดเทื่อหนึ่งก็แล้วแน่ บัดนี้ บ่เกิดเป็นไฟดอก จั่งซั้น ตั๊ว ภาษาโบราณมันสีเอาได้ไฟ ไฟมันอยู่ในไม้หั่น สีไฟ ไม้สีไฟ ให้มันเป็นยองแน่ ขูดให้มันเป็นขี้ฝอยอ่อนๆ หรือเอาบักนุ่น เอาสำลีจั่งซี้ไปใส่ในหั่นหน่อย มันอ่อน มันนุ่ม มันก็อ่อนไหวต่อความร้อน ไม้ไผ่สีกัน มันโดนๆ มันร้อน ร้อนก็ควันขึ้นมา ลุกควัน เฮ้อ ควันหินๆ ล่ะ ควันนี่เป็นเหตุเป็นปัจจัยแห่งไฟ มันร้อนแล้วก็ลุกแล้ววาบโลด นี่ นั่นเป็นไฟแล้ว เป็นไฟย้อนปฏิบัติการ คือสีไฟ คือขยัน คือทำความเพียร คือมีวิริยะความเพียร คือมีขันติความอดทน แล้วมันจั่งเป็นไฟได้ เข้าใจบ่ ตามกิเลสตามตัณหา มันอยู่ในกาม คือไม้แช่น้ำอยู่ในหนองน้ำ จั่งซั้น มันเกิดเป็นไฟบ่ได้ นี่ เพิ่นเว้าไว้ ผมบ่เว้าต่อจั่งซี้ เข้าใจบ่ เว้าต่อ ถ้าบ่เว้าต่อบ่ได้ ศาสนามันสิเบิด พระธรรมคำสอนมันสิเบิด มันสิบ่แช่น้ำเบิด เข้าใจบ่ เออ นั่นตั๊ว เห็นบ่ มันแช่น้ำ คันปลาจั่งซี้ จับขึ้นจากน้ำมื้อนี้ เวลามันบืน มันก็บืนไปหาน้ำ เห็นบ่ ปลาเข็งก็ซ่าง ปลาดุก ปลาค่อก็ซ่าง ธรรมชาติของปลา มันอยู่ในน้ำ ธรรมชาติของกามกิเลสตัณหาของโลกมนุษย์คือกัน มันอยู่ในน้ำ เข้าใจบ่นะ คือปลาเนี่ย มันอยู่ในน้ำ ที่ของมันบ่แม่นอยู่บนบก บ่แม่นอยู่อากาศจั่งซี้ ที่อยู่ของปลา มันอยู่ในน้ำ ถ้าเอาขึ้นจากน้ำมันก็บืนไป บืนหาแหล่งน้ำ บืนไปหาน้ำ ลงในน้ำจั่งเป็นตาอยู่ ว่าซั่น ให้มันอยู่บนบกจั่งใด บ่ได้ดอก ใจจะขาดตายจั่งซี้นะ เนี่ย อันเทียบให้มันชัดคือกันกับครูบา คือกันกับพระจั่งซี้นะ มันเว้นพระเนี่ย มันเอาซ้ำเอาขึ้นจากน้ำ มาบวชเป็นพระ ว่าซั่น โอ้ย มันดิ้น มันรน มันบ่เป็นตาอยู่ มันจะบืนไปหาน้ำคือเก่า แม่นบ่ อันพระองค์นั้นสึกแล้ว หลวงพ่อองค์นั้น ท่านพระครูองค์นี้ หลวงปู่องค์นั้นสึกแล้ว สึกแล้วมัน โอ้ย ไปหาเมียมัน สิไปหาไผ นั่นล่ะน้ำ จักบ่ มันบ่บืนขึ้นบกได้ มันบืนขึ้นปลายไม้ได้ปลานะ มันบืนไปหาน้ำ เข้าใจบ่ แต่ว่าแม่นเถียงมา ตัว เพียงสั้นตัว บ่แม่นง่ายตัว ยากเติบเด้ มีศรัทธาเติบเด้ มีความเพียรเติบเด้ จั่งซั้น มีความเสียสละเติบเด้ จั่งซั้นนะ มอบกายถวายชีวิต ต่อพระรัตนตรัย ต่อพระธรรมคำสั่งสอนขององค์พระพุทธเจ้า มากพอสมควรเด้ มันยังพออยู่ได้ จั่งซี้ เห็นบ่ ตัว เดี๋ยวมันสิบืนไปนำกัน มันหลายซะ ไปทางนั้นมันหลาย ปลาอยู่ในน้ำมันหลายบ่ หลาย โอ้ย เป็นหยังหลาย โอ้ย แม่น้ำมันก็ใหญ่ มหาสมุทรจั่งซี้ น้ำนี่ โลกเฮาอยู่นี่ ก้อนโลกนี่ ส่วนมันเป็นน้ำน่ะ มันหลายกว่าส่วนที่มันเป็นดิน ตัว นักวิทยาศาสตร์ นักค้นคว้า เขาเห็นแล้ว ตัว เขาฮู้แล้ว ฮู้ความจริงแล้ว เอามาบวกลบคูณหารใส่กัน อันใดน้อย อันใดหลาย น้ำมันหลายกว่า เพราะฉะนั้นปลามันก็หลาย เพราะว่าที่อยู่มันหลาย อยู่ในน้ำ นะ เห็นว่ามันไปหาจับปลาอยู่ในน้ำขึ้นมา ชาวประมง ว่าซั่น มันไปลงเรือไปหากวาดเอาปลาขึ้นมาจากน้ำ ในมือละจักเท่าใดเรือแล้ว เอาขึ้นมา คันเรือก็ได้ คันว่าตันก็จักแม่นมือละจักเท่าใดตัน จั่งซี้นะ คันตัว คำว่ารถ 10 ล้อ จักมือละจักรถ 10 ล้อ มันเอาขึ้นมา เอาปลาขึ้นมาจากน้ำ เอาปลา แต่ว่าตายได้ล่ะ อย่างนั้นนะ มันก็เป็นของกินของโลกมนุษย์ นั่นตัว มันอยู่กันจั่งซั้น มันเป็นจั่งซั้น เพิ่นจั่งเปรียบจั่งซั้น เพิ่นจั่งเทียบให้เบิ่ง นั่นตัว โอ้ย ว่ามันง่ายตัว เนี่ย บืนลงไปหาน้ำ เพราะฉะนั้นจั่งซี้ล่ะ คือว่าบ่ให้เปิดพัดลมจั่งซี้ ฮ้อนเท่านี้อดเอานะ จั่งซี้นะ มันบ่ฮ้อนนี่ มันบ่ฮ้อน นั่น ไปทำไมไปปิดพัดลมพุ่น พุ่น พื้นอย่างนี้ข้างหลัง ไปปิด ไปปิดจั่งว่า บ่เอา อันตัว นี่เราได้ปฏิบัติแล้วบัดนี้ มันตายเบิ่ง ไผบ่เผา ผมเผาผู้เดียวก็ได้อยู่ เห็นบ่ โอ้ย เขาตายบ่ซ่อยเด้ ว่าซั่น บ่ซ่อยก็ซ่าง ผมเผาได้อยู่ ผมเห็นฟืนอยู่หั่นกองบักใหญ่หนึ่ง เขาเผาไหม้ เอาบัดนั้นจั่งซั้นตัว มันยังได้ข้อวัตรปฏิบัติ จั่งเงียบนำมัน เป็นจั่งเป็นธรรมชาตินำ มันจั่งสงบนำ จั่งตัว เห็นบ่ ผมบ่เว้าโดนดอก ผมเว้าสู่ฟังให้ข้อคิดนั่นล่ะ ผมอยู่มาก่อนหมู่ท่านทั้งหลายจั่งซี้นะ ผมอดมา ผมทนมา ผมต่อสู้มา เสียสละพายบาตรตามหลังครูบาอาจารย์ชามาแต่ก่อนหมู่พุ้น จนตัว ให้ผมเว้าสู่ฟัง ตัวมันจั่งสิคือแน่ตัว มันได้อิหยังไปอยู่กับหลวงปู่ชาตั้งแต่น้อยเฒ่าๆ ได้อิหยังก็จั่งฟังเอานะ ข้อยสิเว้าให้ฟัง ตัว นี่ก็ได้จั่งซี้ติล่ะ ได้ให้ปิดพัดลมนี่ นี่ก็ได้แล้วเด้ ฮ้อนว่าซั่น ฮ้อนนั่นแหละ ได้ข้อปฏิบัติว่าซั่น ฮ้อนมันบ่ตายดอกจั่งซี้ แน่จั่งซั้นตัว ย้านมันฮ้อน มันก็สิได้เฮ็ดหยัง อยู่ ใต้ฟ้าไปกลัวอะไรกับฝน เห็นบ่ เพลงเขาร้อง เห็นบ่ ตั้งแต่เพลงร้อง เอามาฟังเป็น มันก็เป็นธรรมะตั๊ว อยู่ใต้ฟ้าไปกลัวอะไรกับฝน นะ ก็จั่งซั้น เอามาเปรียบ เอามาเทียบจั่งซี้ล่ะ กลัวฝนสิไปอยู่หยัง เจ้าอยู่ใต้ฟ้า ว่าซั่น ฝนมันตกลงแต่เทิงฟ้า ว่าซั่น ตั๊ว ฝนก็คือน้ำทะเลนี่ล่ะ จั่งซั้นนะ มันเทินขึ้นไปพุ้น ไปจับกลุ่มกันเป็นก้อนขี้ฟ้าอยู่เทิงฟ้าพุ้น อันอากาศมันบ่สมดุลกัน มันกระทบกัน มันก็ตกลงมาเป็นเม็ดฝน คันตกลงมาบักใหญ่เบิดก้อนขี้ฟ้าบ่ยัง ตายเบิดโลด มันหนักเด้ จั่งซั้นน่ะ เห็นบ่ ตกแต่คนก็คนตาย ตกแต่ต้นไม้ก็หมอบยอบพอบเลย นี่ธรรมชาติเพิ่นก็กระจายออกให้มันเป็นเม็ดน้อยๆ ตกลงมา นี่ ธรรมชาตินี่มันพิสดาร มันลึกลับคือหยังตั๊ว พิสดารลึกลับ สลับซับซ้อนตั๊ว นี่ นะ เอาขึ้นไปนี่ น้ำขึ้นไปจากทะเล น้ำในทะเลมันเค็มเด้ นี่ เห็นบ่ คุณไปลอยอยู่ก้อนเมฆ มันตกลงมา มันจืดเด้บาด เป็นน้ำจืด แน่ จั่งซั้น นี่คือของลึกลับ นี่คือของธรรมชาติ นี่คือของเป็นเอง บ่ได้กลั่น บ่ได้กรองอิหยัง ถ้าว่ากลั่นกรองมันก็กลั่นโดยสัจธรรม กลั่นโดยธรรมชาติของมัน จั่งซั้นตั๊ว เห็นบ่ จั่งซั้นตั๊ว เป็นหยังเป็น โอ้ย อย่าไปคิดหลาย หัวสิแตกถิ่มแล้ว จั่งซั้นนะ คิดไปก็สิไปฮู้ ฮู้แล้วสิไปหยัง ก็พอปานนั้นล่ะ ก็จั่งซั้นล่ะ สรุปลงแน่ ปล่อยแน่ วางแน่ เมื่อจั่งแล้ว ซั่นตั๊ว นี่ โอ้ ภาษาบ้านเฮานี่ บ่มีคนภาคกลางจักคนดอกอยู่นี่ บ่มีคนไทยจักคน จั่งซี้ก็ได้ มีองค์เดียวหลานผมคนนั้น หลานผมมันก็คนลาว แม่มันก็ลาว พ่อมันก็เป็นลาว พ่อมันก็ตายแล้ว นี่ แม่มันก็ยังอยู่ มันหลบไปกรุงเทพฯแล้ว จั่งซี้นะ นั่นหลานชายพระ หลานชายผม แม่มันก็เป็นลาว พ่อมันก็เป็นลาว มันก็ฮู้จักภาษาลาวอีสานตั๊ว จั่งซี้บ่ได้บ่ ฮะ เออ บ่รู้ภาษากลางอิหยัง ภาษาเฮาโปโป มันก็ฮู้ตั๊ว เข้าใจบ่ ตั๊ว จักสิว่าจั่งใด มันยากเด้ธรรมะนี่ ผู้ที่เข้าใจธรรมะ โอ้ย มันยาก มันเข้าใจแต่แนวอื่น เข้าใจแต่เรื่องกาม เรื่องกิน เรื่องเกียรติจั่งซี้ หลวงพ่อพุทธทาสมัน โลกมนุษย์มันโห่นำกาม โห่นำกิน โห่นำเกียรติ เห็นบ่ เห็นบ่ นั่นภาษาอาจารย์พุทธทาส เพิ่นคัดกรอง เพิ่นมีปฏิภาณโวหารที่จะนำสื่อต่างๆ ศัพท์ต่างๆ ซึ่งเป็นภาษาธรรมะ มาเว้า มาเทศน์ตั๊ว ผู้ต้องการรู้ ผู้ต้องการฉลาด ฮู้จักธรรมะก็ฟังเพิ่น มันก็ได้ข้อคิด ได้ธรรมะตั๊ว เพิ่นเว้าอย่างมีเหตุผล เว้าอย่างมีความจริงตั๊ว คนโลกมนุษย์มันอยู่นี่ มันอาศัยหยัง อาศัยกาม อาศัยกิน นี่ อาศัยเกียรติ จั่งซี้ ย่อมา กาม กิน เกียรติ ว่าซั่น แม่นบ่ แต่ว่าแม่นเถียงมา ท้าให้เถียงเลย แต่ว่าอย่าว่าเถียงผมก็ได้ ไปเถียงท่านอาจารย์พุทธทาสเด้อ ผมยืมคำเพิ่นมาเว้าซื่อเด้ เพราะเถียงผมก็เถียงบ่ถืกอีก แม่นบ่ เถียงหยัง ผมบ่เป็นผู้ผลิตเด้ ผมเอามาเว้าซื่อจั่งซี้ก็ได้ แม่นบ่ คันเก่งจริงก็ไปเถียงเถีย เถียงอาจารย์พุทธทาสพุ้นว่าซั่น จั่งซี้ก็ได้ตั๊ว คิดให้มันได้ติ คิดให้มันเป็นติ คิดเป็นเหตุผลติ เห็นบ่ ตั๊ว กามคือหยัง กามคือรูป คือเสียง คือกลิ่น คือรส คือสัมผัส นี่ ตัวนี้แหละ หลายละ กามคุณห้า รูป เสียง กลิ่น รส สัมผัส นี่ ห้าอย่าง กามคุณห้า หลักการมันมีอยู่ เพราะฉะนั้นเพิ่นว่าจินนี่ มันก็เข้ากันได้กับคำว่ากาม มันอยู่กับกาม อยู่กับจิน กามกับจินนี่แทบจะแยกกันบ่ออกเลย เห็นบ่ นั่น เกลียด เกลียดแค่หยัง เห็นบ่ มันรบราฆ่าฟัน มันแย่งกันนี่นะ เห็นบ่ มันสมัครเป็นนั่นเป็นนี่ เป็นใหญ่เป็นโตนี่ จั่งซั้น เห็นบ่ สมัครเป็นประธานาธิบดี สมัครเป็นนายกรัฐมนตรี จั่งซี้ สมัครเป็นรัฐมนตรีจั่งซี้ เห็นบ่ นี่แหละเกียรตินี่ มันอยากได้เกียรติ ชื่อเสียงนั่น เห็นบ่ เป็นสิ โอ้ย โลกมนุษย์ อย่าไปสงสัยมันเถาะ มันเป็นจั่งซี้ดอก จั่งซั้นนะ เด้อ ถ้าบ่ได้ ถ้าบ่ได้มันก็เสียใจนี่ มันนี่ดีใจกับเสียใจ ถ้ามันได้มันก็ดีใจนี่ ดีใจกับเสียใจนี่บ่เป็นธรรม พุทธเจ้าบอกบ่เป็นธรรม จำไว้เด้อ บ่แม่นธรรมเด้ ดีใจก็บ่แม่นธรรม เสียใจก็บ่แม่นธรรม เป็นบาปตั๊ว จั่งซั้นนะ นะ ยามเวลาดี ยามเวลาเสียใจ มันเป็นทุกข์ มันเป็นยาก มันลำบากใจ กินบ่แซ่บ นอนบ่หลับ สลบไปเข้าโรงพยาบาลพุ้นก็ได้ จั่งซั้น ย้อนเสียใจ เห็นบ่ นะ ดีใจก็ไม่ใช่ธรรม เสียใจก็ไม่ใช่ธรรม อย่างนี้นะ เด้อ ฟังคักแหน่มันจั่งฮู้ ฟังบ่คักมันเข้าหูมันเอง หูเขาเอง คือหยัง คือโลกมนุษย์ แพ้ก็บ่แม่น แพ้ก็บ่แม่นธรรม ชนะก็บ่แม่นธรรม ได้ก็บ่แม่นธรรม เสียก็บ่แม่นธรรม มันบ่เป็นธรรม ผู้หนึ่งเสีย ผู้หนึ่งได้นี่ มันบ่แม่นธรรม ผู้หนึ่งตายว่าซั่น ผู้หนึ่งเป็น เนี่ย มันบ่เป็นธรรมทั้งนั้น ไปฆ่าเขาตายนี่ ก็ผู้นั้นนะ เป็นธรรมบ่ ไปฆ่าผู้อื่นตาย จั่งซั้นนะ ไปฆ่าเขาตายก็บ่เป็นธรรม เห็นบ่ ศีลห้าข้อเพิ่นยังเว้าไว้ ปาณาหมายถึงการฆ่า ฆ่าไผก็ซ่าง สิ่งที่มีชีวิตฆ่า ไปฆ่านะ นั่นแหละความบ่เป็นธรรมแน่ซั่นตั๊ว ไผมันอยากตายจั่งซี้นะ นะ บ่อยากตายไปฆ่าเขาตาย ฆ่าเขาตายมันบ่เป็นธรรมดอกเจ้า มันเห็นแก่ตัว มันเอาเปรียบ เอาเปรียบผู้อื่นตั๊ว เห็นแก่ตัว เห็นแก่กิน เห็นบ่ มันก็วกมากิน กามกิน เห็นบ่ มันวกมาของเพิ่นแล้วเด้ โลกมนุษย์มันอยู่นะ คุณเก็บไว้ก่อน โทรศัพท์น่ะเก็บไว้ก่อน ไม่เอาแบบนั้น ไม่เอา เล่นโทรศัพท์ฟังเทศน์ไปไม่ใช่เรื่อง พระพุทธเจ้ายังอยู่เพิ่นก็ฮ้ายพร้อมว่าซั่นตั๊ว รู้จักคิดตั๊ว รู้จักสังเกตการณ์ตั๊ว รู้จักมารยาท ในที่ประชุม ในกาลเวลาไหนควรทำอะไรแบบไหนอย่างไรตั๊ว มีความคิดตั๊ว มีสติปัญญาตั๊ว รู้จักมีหิริ มีโอตตัปปะตั๊ว อันตั๊ว เห็นบ่ ฮู้จักบ่หิริ ฮู้จักบ่โอตตัปปะนะ สอบได้ส่ำใด เพิ่นสอบได้คือซั่นแหละ ผมสอบได้ธรรมตรี ได้ธรรมโท ธรรมเอก เฮ้ย อยากหัว จั่งซั่นบ่ ธรรมตรี ธรรมโท เอก ฮู้จักฮอดกาลเวลาเนี่ย หมู่เขาฟังเทศน์ โตเอาโทรศัพท์มาขวดทวนๆ อยู่ปานไก่เนี่ย มันสิเป็นไก่ตัวนั้น เดี๋ยวบ่ เห็นบ่ไก่ ไก่มันขวดเด้ เห็นบ่ อยากเป็นไก่ซะบ่ ตั๊ว หั้นแล้วฮู้จักคิด ถ้าบ่จักคิดมันสิฮู้จักหยังล่ะ จักว่ามารยาทของไก่คือหยัง มารยาทของคนคือหยัง มันสิฮู้จัก ถ้าบ่มีหัวคิด แม่นบ่ เอ้ย งบกายก็ยังว่า สงบกายสงบหยังล่ะ สงบวาจา สงบใจ ตัวนั้น เท่านี้พื้นฐานแท้เด้ คำว่าสงบ สงบกาย สงบวาจา สงบใจ คันผู้ฉลาด ผู้รอบรู้ ผู้มีหัวคิด มันก็แปลออกแล้วเท่านั้น สงบกายคือหยัง สงบวาจาคือหยัง สงบใจคือหยัง เท่านี้มันก็แปลแล้ว มันบ่พอสิบ่ฮู้เรื่อง พ้นเด็กอนุบาลเด้ เฮามันบรรลุนิติภาวะของความเป็นผู้ใหญ่เลยเด้ จังซี้นะ เข้าใจบ่ มันตัว ธรรมะเพิ่นบ่ได้ตามใจเด้ ธรรมะบ่ได้ตามใจ เห็นว่าบวชเข้ามาอย่าไปอยู่ผู้เดียว อยู่ผู้เดียวก็เป็นพรหม พรหมจริยา เวรมณีสิกขาปะทังสมาธิยามิ เห็นบ่ เพิ่นยังว่าอนุโลมอยู่ ให้รักแต่ผัวเจ้าของเมียเจ้าของ โอ้ย บ่แม่นเว้าเอง ผมว่า เว้าเข้าข้างตัว นี่ แม่นเบิด เพศตรงข้ามบิดเลย อพรหมจริยา อยู่ผู้เดียว เพิ่นให้ว่าซั่นตั๊ว เพิ่นเป็นคนผู้เดียว คนมีสามีภรรยามันสองคนแล้ว มาเถียงมา เอา เขาว่าบ่แม่นเถียงมา เนี่ย สองคนใส่ละพรหม มันบ่เป็นพรหมแล้ว อยู่เป็นพรหมคืออยู่ผู้เดียวซั่นตั๊ว เบียดทางเรื่องมัน ต้องแปลว่าแปลเข้าข้างตัวนี่ เข้าข้างอัตตา เข้าข้างกิเลส เข้าข้างพรรคพวกของตัวนี่ บ่ได้เข้าข้างพระพุทธพระธรรมพระสงฆ์นี่ เห็นบ่ ข้างของตัวนี่ มีผัวเมีย มีสามีภรรยา เข้าข้างของพวกของตัว พวกของตัวมันทั่วโลกนี่ ว่าแต่มนุษย์เลย สัตว์ทั้งหลายมันก็มีจังซี่ แม่นบ่ แม่นบ่ คิดที่หัวคิดนี่ มีหัวคิดนี่ มีแต่หัวเชื่อบ่ เขาว่าจังไดก็เชื่อเอา เชื่อเอานะบ่ บ่แม่นแนวนั้น คนปัญญาอ่อนแนวนั้น เขาจูงจมูกได้ เห็นบ่ เห็นบ่ นำท่งนำนา เขาจูงหยัง จูงจมูกได้น่ะ เห็นบ่ มันบ่ถนัด มันบ่ได้เอาไม้ไผ่มาสู้ ว่าแต่ซ้อไม้ไผ่พับครึ่ง เอาเชือกมาห้อย แทงจมูกลวงใส่กัน เลือดออกซางหัวมันนี่สินะ ดึงเชือกเข้าไปบัด ไปผูกไว้ทั้งคอพุ้น จูงจมูก เห็นบ่นะ เอาแบบนั้นบ่ นั่นคนหัวอ่อนให้เขาจูงจมูกได้ เข้าใจบ่ นั่น แต่หัวแข็งมันจูงจมูกบ่ได้ นั่น เห็นบ่ จูงจมูกบ่ได้ คือเสือเนี่ยไปจูงมันที่จมูกมัน คือช้างจังซั่น ตัวใหญ่พุ้น บ่มีไผจูงจมูกช้าง บ่มีไผจูงจมูกเสือ แม่นบ่ นั่น มันเก่งแท้นั่น พวกบ่เก่งหัวอ่อนนี่มีแต่ถืกให้เขาจูงจมูก เห็นบ่ งัวเขาจูงจมูก แม่นบ่ ควายเขาจูงจมูก แม่นบ่ นั่นแหละ พวกนี้พวกหัวอ่อน ดังอ่อนนี่ บ่เดินมันได้แต่แข็ง ดังมันอ่อน เอาเชือกไปห้อยดังมัน อยู่ดอก ว่าซั่น ห้อยแล้วอยู่รอด จังซั่น นั่นคือกัน คนเชื่อง่ายคือกัน ก็ส่ำงัวส่ำควายนี่ เขาจูงจมูก เพราะว่าหัวมันอ่อน ดังมันอ่อน มันฝึกบ่ได้ดอก ฝึกได้ก็เชือกขาดซั่น แหน่ ฝึกบ่ได้ มันจุดอ่อนมันอยู่หั่น จุดอ่อนของงัว จุดอ่อนของควายอยู่ที่จมูก เข้าใจบ่ เอาไปคิด แต่บ่ฮู้น่ะ เจ้าเชื่อเอา เชื่อเอา เขาหยังเชื่อเอา เชื่อเอาน่ะ มันหัวอ่อนแนวน่ะ มันปัญญาอ่อนนำ บ่มีหัวคิด บ่มีปัญญาน่ะ บ่คำนวณ บ่คำนึง บ่กลั่นซะก่อน บ่กรองซะก่อนน่ะ เข้าใจบ่ โอ้ ฮ้อนมาเลยนะ คอแหบละ ขอเวลานอกหน่อยหนึ่ง เจ็บเลี้ยงคอกัน หล่อเลี้ยงคอกัน แน่ แมงวันยังมากลางคืนบัดนี้ตากู มึงเป็นหมู่พญามารบ่ ยามัง มึงบ่จักกูกลางคืนบ่ เพราะฉะนั้นคนสิเข้าใจธรรมะนี่ โอ้ ยาก ผมบอกบ่อยเลย ช่วงผมมีอายุแล้ว ผมบอกบ่อย โอ้ โอ้ มันคือยากหลายแท้ คือหนาแท้ คือปึกหลายแท้ล่ะ คือบ่มีบุญ บ่จังปองจังแปง บ่สิซองสอดจังเม็ดแท้ล่ะ ว่าซั่นเด้ จังซั่น นี่มันความรู้สึกส่วนตัว เป็นปัจจตัง รู้เฉพาะตัว เข้าใจบ่ มันจะ บ่แม่นง่ายเด้ ธรรมะ คนจะเข้าใจ จังซั่น เพราะฉะนั้นจะเข้าใจบ่เข้าใจก็ซ่าง ให้อดไว้ก่อน ให้ทนไว้ก่อน ใช้ขันติธรรมไปก่อน จั่งสิเป็นประโยชน์ ขันติ ขันติปรมังตะโป ติติกขา ขันติคือความอดกลั้น อดทน อดกลั้น เป็นธรรม บ่ว่าเป็นผีเด้ คือคนบ่หยังมันถือว่าเป็นผีพุ้นแหล้ว บ่ได้ตามใจมันน่ะ เห็นบ่ มันถือว่าศัตรูมันพุ้น มันสิกล่าวหาพระธรรมว่าพระธรรมเป็นผีพุ้นเลยน่ะ นั่นล่ะ มันธรรมดาเลยนั่น มันจะบาปตายตกนรกอเวจีบ่จักน่ะ มันไปตู้พระธรรมว่าเป็นผี ว่าเบียดเบียนมัน มารังแกมันน่ะ ว่าไปทรมานมัน ไปอดทน ขันติคือความอดทน เป็นธรรมเครื่องเผา ว่าซั่นเด้ เผาก็มีหยังเผา น้ำมันเผาเด้ นี่ไฟได้เผา คำว่าเผามันไฟได้น่ะ บ่แนวเย็นเด้ เห็นบ่ ตัวแปลมันออกนะแม่นบ่ เป็นธรรมเครื่องเผา ว่าซั่น ฟังเอาติ แปลเบิ่งติล่ะ มันบ่ฮ้อนจั่งใด บ่ฮ้อนจั่งใดก็ยังว่าถืกเผานี่ มันบ่ฮ้อนจั่งใด สิมันเย็นคือน้ำบ่ บ่ได้เอาน้ำรดเด็ดๆ เอาไฟเผาก็ยังว่า ขันติปรมังตะโป ติติกขานี่ ขันติคือความอดทนอดกลั้น เป็นธรรมเครื่องเผา จำไว้เด้อ โอ้ย จำก็จำ เอ้ย ได้ยินก็ได้ยินซะ มื้อนี้วันนี้ ฉลองกฐินผ้าป่าวัดสุพัฒนมงคลนี่ เข้าใจบ่ ตัว เพราะฉะนั้นเปิดพัดลมมันก็บ่ได้เผาแม่นบ่ คันมันฮ้อน ไฟมันคือฮ้อน ถ้าบ่เปิดพัดลมมันฮ้อน ว่าซั่น ฮ้อนนั่นแหละ เข้าหมู่ธรรมะแหละฮ้อน เห็นบ่ มันเป็นคำเครื่องเผาเด้ ความอดทนอดกลั้นเป็นธรรมเครื่องเผา บ่แม่นเครื่องเย็นเด้ บ่แม่นแอร์เด้ บ่น้ำแข็งเด้ น้ำฮ้อนเด้นี่ ซั่นตัว เด้อ เป็นธรรมเครื่องเผา จำมันได้ แปลมันเป็นตัว สิซื่อบื้ออยู่ ซื่อบื้ออยู่ กินข้าวชาวบ้านให้มันเปลืองซื่อๆ บ่ฮู้ธรรมะธรรมโมอีหยังนี่ ตัว เป็นธรรมเครื่องเผา เผาก็มันเผาคุณดอก มันเผาผม เผากิเลสพุ้น กิเลสมันบ่ดี บ่ดีดอกกิเลสจั่งซั้น เผากิเลสพุ้นเด้ เดี๋ยวสิเข้าใจว่าเผาเจ้าของ คันเผาเจ้าของนี่ เผาข่อยเฮ็ดหยังว่าซั่น เผากูเฮ็ดหยัง นี่มันเป็นมิจฉาทิฏฐิกันเขา มันบ่จักว่าอันใดเป็นอันใด บ่จักว่าเฮา บ่จักว่าเขา บ่จักว่ากิเลส บ่จักว่าโต นั่น มันโง่แล้ว ฮอดกิเลสก็บ่จัก ก็ยังว่าธรรมเครื่องเผากิเลส บ่เผาคน บ่เผาไก่ บ่เผาปลา ไอ้ปลาเผาเพิ่นว่า ไปกินปลาเผา เพิ่นกินปลาเผาแม่น้ำนั้นแม่น้ำนี้ ก็ร้านนั้นร้านนั้นเขาขายปลาเผา พอดีเห็นบ่ เพิ่นสิไปกินปลาเผา นั่น บ่ได้เผาปลา เผากิเลส จ้ะ นั่น นี่จ้ะ เป็นธรรมเครื่องเผากิเลส คันได้เผาแล้วมันก็เข้ากับภาษาธรรมะ ฮ้อน ฮ้อนคือเวทนาน่ะ เวทนานุปัสสนาสติ นั่นเห็นบ่ ถ้ามีสติอยู่กับความร้อน มีสติอยู่กับเวทนา เฮาก็ได้ปฏิบัติวิปัสสนา เห็นบ่ วิปัสสนากรรมฐานน่ะ จักบ่ กายานุปัสสนาสติ เวทนานุปัสสนาสตินั่น ร้อนนั่นล่ะเวทนา แต่บ่ให้มันร้อน มันก็บ่มีแนวเผา เอาตั๊ว ก็สติก็บ่ได้อยู่หั่น จักไปไสหมดนี่สติ คันมันร้อน มีความรู้เกี่ยวกับร้อนนั่นล่ะสติ เพิ่นจั่งว่า เวทนานุปัสสนาสติ สติก็คือใจ ใจอยู่หั่นตั๊ว ใจบ่ไปอยู่นำกาม ใจบ่ไปอยู่นำกิเลสตั๊ว แต่ใจอยู่กับเวทนา เวทนามันมีกับคนทุกคน กายเนี่ยมันเป็นเครื่องอยู่ของเวทนาจั่งซี้นะ เห็นบ่ นี่ภาษาธรรมะละเอียดแล้วเด้บัดนี้ งงเลยเด้อ เป็นไก่ตาแตกแล้ว คันเว้าคำนี้บัดนี้ ถ้าผู้คุณเคยบ่ฮู้จักเลย ภาษาหยังบ่ได้ มืดโลด มืดหลายกว่าเก่าบัดนี้ เวทนามันอยู่ไส ว่าซั่น อยู่กับกาย กายของไผของมันนั่นแหละ นี่ คันเว้าจั่งซี้ ฮะ งงเลยบัดนี้ งงกว่าเก่า มืดกว่าเก่า ว่ามันฝนสิตกครึ้มนี่ มันครึ้มกว่านั้น มันบ่จักเลย แปลบ่ออกเลย นี่ล่ะ เวทนามันอยู่กับกาย ความรู้สึกต่างๆ ความรู้สึกทางตา ทางหู ทางจมูก ทางลิ้น ทางปากนี่แหละ ทางกาย นั่นเวทนามันอยู่บนหั่น ตาอยู่ไสบัดนี้ หูอยู่ไส จมูกอยู่ไส ปากอยู่ไส กายอยู่ไส นั่น เพราะฉะนั้นเวทนามันเกิดที่ไหน ที่อยู่มันคืออะไร อยู่มันคือกาย คือร่างกายของแต่ละคนแต่ละท่าน นั่นคือที่อยู่ของเวทนาตั๊ว นั่น ถ้าอยู่กับเวทนามันก็อยู่กับกาย อยู่กับกายมันก็บ่ลืมเนื้อ บ่ลืมตัว หั่นตั๊ว มันอยู่กับเนื้อกับตัว ใจนี่อยู่กับเนื้อกับตัว โอ้ย จะแม่นเม่อลอยเนาะ ว่าซั่น ยังมองไปไส บ่มีใจอยู่กับเนื้อกับตัวแท้เนาะ ว่าซั่น ก็ยังว่านี่ ได้ยินบ่ เออ เอาค้อนมาแหน่นะสู คือเว้ายากแท้ เห็นบ่ ซั่นตั๊ว เวทนานุปัสสนาสติ ให้เพิ่นให้ฝึกจั่งซี้ ให้อยู่บนนี่ นั่นที่อยู่ของใจ หรือที่อยู่ของพระจั่งซี้ก็ได้ บวชเป็นพระแล้ว อยู่กุฏินั่นก็แม่น อยู่ในวัดนั่นก็แม่น แต่มันยังเป็นภายนอกอยู่ ยังห่างไกลอยู่ นี่ล่ะ อยู่วัดใด อยู่พุ้นละ วัดป่าพงพุ้น อยู่พุ้นละ วัดสุพัฒนมงคล แม่นอยู่ มันไกล ไกลโพด หยาบโพดดอกจั่งซั้น มันบ่ใกล้พอเม็ด เฮ้อ บ่ใกล้ขี้มันเลยว่าซั่น คือของยิงอีหยัง บ่สุยเลยว่าซั่น นั่น จั่งซั้น มันอยู่ไกล เข้าใจบ่ ถ้ามันใกล้เฮ็ดจั่งใด อยู่กับกายเจ้าของนี่ อยู่กับเวทนาเจ้าของนี่ ซั่นตั๊ว อยู่กับตานี่ อยู่กับหูนี่ อยู่กับจมูก อยู่กับปากนี่ อยู่กับกายนี่ นั่นใกล้ ใกล้ที่สุดจั่งซี้นะ กายานุปัสสนาสตินั่น เป็นภาษาธรรมะ ยืนยันได้ นั่งยัน นอนยัน ตีลังกายันก็ยังได้ เข้าใจบ่ เออ จั่งซี้นะ กายานุปัสสนาสติ เวทนานุปัสสนาสติ นั่น สติคือรู้ สติคือใจ สติคือพุทโธ สติคือมโน เห็นบ่ สติคือวิญญาณ วิญญาณอย่าล่องอย่าลอยไปพุ้น ไปนำไฮ่นำนานำพุ้น นำคู่นำคน นำผู้ยาวผู้หญิง มันบ่แม่นใจนั่น บ่แม่นใจพระตั๊ว ใจกิเลสนั่นน่ะตั๊ว คันใจพระอยู่กับเวทนานี่ อยู่กับกายนี่ตั๊ว นั่นคือหน้าที่ของพระนี่ จักหน้าที่นะตั๊ว บวชเข้ามาแล้วฮู้จักแต่กินหลาย ฮู้จักแต่อุ้มบาตรไปในบ้านเด้ ไปหาแนวมากิน ฮู้จักเท่านั้นบ่ ฉลาดเท่านั้นบ่ ฉลาดมากกว่านั้นบ่ได้บ่ ซั่นตั๊ว นี่เห็นบ่ บ่ นี่บันทึกไว้เด้นี่ เออ บันทึกไว้เด้ ไปเว้าสู่ผู้อื่นฟังเด้ จั่งซี้ตั๊ว าที่เว้าจั่งซี้มันหายากเด้ หาฟังยากอยู่เด้ แม่นบ่ แต่ว่ามาเถียงมา เขาไปเปิดตำราเว้า เขาเปิดปากเว้า เข้าใจบ่ กายานุปัสสนาสติ มหาสติปัฏฐานสี่ ซั่นตั๊ว นี่ เป็นหน้าที่ นี่ เวทนานุปัสสนาสติ เป็นหน้าที่ ซั่นตั๊ว เป็นหน้าที่ของพระ ของเณร ของเถร ของชี ของผู้นักบวชเนี่ย ในพระศาสนานี่แหละ ซั่นตั๊ว นั่นมันจั่งแม่นหน้าที่เด้อ ว่าซั่นตั๊ว บ่หน้าที่เฮ็ดเครื่องรางของขลัง ปลุกเสกเลขยันต์ ดูไม้ใส่หม้อ หาหมอรดน้ำมนต์พุ้น มันบ่แม่น บ่หน้าที่ของพระจั่งซั้น ตัวเองงมงายยังบ่พอ มันไปพาชวนหมู่ชวนพวกงมงายนำกันน่ะ ชวนญาติ ชวนโยม ชวนผู้ ฮ่างผู้มี ผู้ดี ผู้ทุกข์นี่ มันชวนโง่นำกันหมดอะ ตั๊ว ไปแจกนั่นแจกนี่ แจกเหรียญ แจกฝ้าย เจ็ดสี แปดสี โอ้ย แจกฮอดปลัดขิกพุ้น ปลัดขิกมันมีคือคนตั๊วผู้ชาย แจกแต่ผู้ชายเด้อ เพิ่นแจกพุ้น เพิ่นสิไปแจกทั่วทีปเลย แจกไปเบิด ผู้ยากผู้ยิ่ง ผู้แสบผู้ใส ผู้ทุกข์ผู้จนรวย แจกปลัดขิกว่าซั่น นี่ล่ะ ดีแท้ปลัดขิกนี่ว่าซั่น นั่น พุ้น เพิ่นเทศน์ไปจั่งซั้นเด้ เพิ่นชวน ชักชวน เชิญชวนญาติโยมไปจั่งซั้นเด้ พระ ครูบาบางคน ครูบาบางองค์ เป็นจั่งซั้น เห็นบ่ โอ้ย นั่นมันบ่ฮู้จักหน้าที่ของเจ้าของ มันเป็นจั่งซั้น มันลบหลู่ดูถูกคำสอนของพระพุทธเจ้าเบิดเด้ ทำให้เลอะเลือน ทำให้เปื้อน ทำให้สกปรก ตั๊ว ของดีเอาถิ่มเบิด เอาของบ่ดีมาแทนไว้ จั่งซั้นบ่ มันมีทุกคนเนาะ เพราะฉะนั้นมันได้ทรมานเนาะ มันได้ข้อปฏิบัติ กาย เวทนาเนี่ย ผมบอกว่า เวทนามันอยู่กับคน มันอยู่กับกาย มันอยู่กับร่างกาย แต่ไผก็ซ่าง บวชเป็นบรรพชา อุปสมบทเป็นเณร เป็นพระเนี่ย อุปัชฌาย์ให้นั่น นั่นเป็นกติกา นั่นเป็นพิธีกรรม เป็นสังฆกรรม เป็นภายนอก เกี่ยวข้องกับบุคคลภายนอก เกี่ยวข้องกับอุปัชฌาย์ เกี่ยวข้องกับพระครูสวด พระหัตถบาส เพิ่นว่าจั่งใด เพิ่นให้หยัง ให้เกสา โลมา นขา ทันตา ตะโจ เกสาคือกาย โลมาคือกาย นขา ทันตา ตะโจคือกาย ให้กาย เห็นบ่ นั่น มันบ่ไปไสเด้ ให้เรื่องกายนี่ เอาไว้อยู่กับกายนี่ เอาไว้ภาวนานี่ บวชแล้วอย่าถิ่มนี่ ท่องให้มันได้ซะก่อนจั่งบวชซั่นตั๊ว ท่องกรรมฐานห้าบ่ได้ มันบวชได้จั่งใด จั่งซี้ตั๊ว บ่ได้ บ่ให้ผ้าไตร นี่ ผ้าไตรอุปัชฌาย์อุ้มไว้ ท่องเบิ่ง ได้บ่ เกสา โลมา นขา ทันตา เอาได้ ได้เอาไปห่ม ว่าซั่นตั๊ว นั่น มันมีเงื่อนไขปานนั้นตั๊ว ท่องกรรมฐานทั้งห้านี่ มันบ่ฮู้จักข้อวัตรปฏิบัติ มันก็โยมดิบๆ ธรรมดานี่ตั๊ว ว่าซั่น อย่าเอาผ้าเหลืองไปห่ม มันบ่คู่ควรดอก ว่าซั่นตั๊ว มันบ่ถูกต้อง มันงมงาย มันป่าเถื่อนล่ะ มันทำให้ศาสนาเถื่อน เสื่อมแล้วนั่น ว่าซั่น ท่องได้ เอาได้เอาไปห่ม แม่นบ่ เห็นจั่งซั้นบ่ เห็นมาหลายแล้วบ่ แต่ว่ามันเถียงมา มั่ว มึงก็เว้ายากแท้เด้ อายุจักปีแล้ว มึงก็เว้ายากแท้ เกิดมานี่ 60 70 ปีแล้ว ยังบ่ฮู้จักภาษาบ่ ฮะ ตั๊ว แล้วมันก็เข้ากันได้กับว่า กายานุปัสสนาสติ อุปัชฌาย์ให้มันก็ถูกต้องของเพิ่นแล้ว เฮาแปลบ่เป็น เฮาคำนวณบ่เป็น เฮาวิเคราะห์บ่เป็น คิดบ่เป็น ภาวนาบ่เป็น จั่งซั้น มันบ่ฮู้เรื่องหยังหรอก จั่งซั้นตั๊ว ค คันภาวนาเป็นออกแม่นของเพิ่นตัวละ ว่าซั่น ให้กรรมฐานห้านั่นแหละคือให้กาย กายานุปัสสนาสติ เห็นบ่ ให้พัวพันอยู่กับสิ่ง เอาไปภาวนาเบิ่ง เอาไปนั่งคิดนั่งอ่าน เอาไปเดินจงกรมเบิ่ง อย่าสิหนีนอกลู่นอกทาง ให้อยู่ในกายนี้ตั๊วนะ ให้คำนวณให้มันถืกไว้ ให้แปลใส่ คันอยู่ในกายแล้ว กายกับเวทนามันอยู่นำกัน มันเป็นธรรมชาติ เป็นสัจธรรมของโลกมนุษย์ มนุษย์ที่บ่ตายนี่ ถ้าตายแล้วอย่าไปกล่าวถึง บ่แม่น ตายแล้วมันบ่มีเวทนา เข้าใจบ่ คนตายมีเวทนาบ่ เอาตอบเบิ่ง มีบ่ เนี่ย คือตั๊ว คนตายมันจะมีเวทนามาจั่งใด ถ้ามีเวทนาอยู่มันตายบ่ได้ ตายบ่เป็น นะ ถ้าเบิดเวทนามันยังตายเป็น ตายถูกต้อง ตายอย่างเต็ม 100 เปอร์เซ็นต์ ถึงเวทนาก็ยังอยู่ ตายก็ตายสิ มันงมงายแล้ว ป่าเถื่อนแล้ว มันด้อยการศึกษาแล้ว เห็นตั๊ว มันคิดบ่ถูกต้องเนี่ย มันรู้บ่ถูกต้อง มันมองบ่ถูกต้องน่ะ มันงมงายหลายแล้ว เห็นตั๊ว เด้อ เรื่องของมัน คนตายมันเบิดเวทนา เห็นตั๊ว คันบ่ทันเบิดเวทนาตายบ่ได้ นี่ จำไว้ง่ายๆ สิเด้อ เวทนาคือหยัง คันสิเว้าชื่อใหม่ก็ได้ เวทนาคือพุทโธ มันรู้อยู่ แต่บ่ พุทโธอยู่ไส พุทโธอยู่ที่ตา พุทโธอยู่ที่หู พุทโธอยู่ที่ดังหั่น อยู่ที่ปาก อยู่ทั่วกายนี่ ทั้งกายภายนอก กายภายใน อยู่ในไส้น้อยไส้ใหญ่ อาหารก็อยู่ในตับในพุงพุ้นก็มี เห็นตั๊ว พุทโธ แต่บ่มีพุทโธเจ้าสิเจ็บ โอ้ย เจ็บท้องนั่นล่ะ พุทโธล่ะอยู่หั่นล่ะ โอ้ย เจ็บหัวนั่น พุทโธอยู่หั่น เข้าใจบ่ โอ้ย เจ็บแข้วนั่นล่ะ พุทโธล่ะ พุทโธแปลว่ารู้ แม่นบ่ แปลว่าจั่งใดพุทโธน่ะ ถ้าบ่รู้มันสิเจ็บได้จั่งใด ถ้าบ่รู้มันสิแสบได้จั่งใด ถ้าบ่รู้มันสิคันได้จั่งใด ถ้าบ่รู้มันสิฮ้อนสิหนาวได้จั่งใด ถ้าบ่รู้มันสิแซ่บสิบ่แซ่บได้บ่อนใด สิเผ็ดสิหืนสิขมสินัวบ่ได้บ่อนใด ก็เอาความรู้นั่นตั๊วไปพิสูจน์ว่านี่ แม่นบ่ เอาก่อนมันนะ สู คือเว้ายากแท้ ตั๊ว เว้ย จั่งซี้ตั๊ว เพราะหยังเพิ่นเว้าไว้ถืกแล้วล่ะ ธรรมะนี่เพิ่นเทศน์ไว้ถืกหลาย แต่เฮาบ่ถืกนั่น เฮาบ่ฮู้ เฮาบ่เหลื่อมใส เฮาบ่ศรัทธา ก็เฮาภาวนาบ่เป็น บ่ฮู้จักภาวนา บวชเข้ามาฮู้จักแต่หัวโล้นกับผ้าเหลือง กับอุ้มบาตรไปขอข้าวชาวบ้านมากินเท่านั้น เท่านั้นบ่กิจวัตรของสงฆ์ ฮะ ขอดมันนั่นน่ะ โอ้ เขาบอกอย่างไร จำไว้นะ ตั๊ว มันยังคืนเนี่ย มันจั่งเป็นการสืบต่อพระศาสนา ตามคำสอนขององค์สัมมาสัมพุทธเจ้านั่นตั๊ว เด้อ มันยากนำหยังคนเฮา ยากนำเกิด เห็นบ่ เห็นบ่ สวดมนต์นำเช้า ชาติปิทุกขา ว่าซั่น อันไผว่า พุทธเจ้าผู้ใดบอก อย่าไปลบหลู่ อย่าไปดูถูกเลย แต่ว่าถ้าไม่เชื่อก็อย่าลบหลู่ ว่าซั่น เห็นบ่ ภาษาใหม่นี่เขาบอก ถ้าไม่เชื่อก็อย่าลบหลู่นะ ถ้าลบหลู่นี่ โอ้ย บาปหลายกว่าเก่า แทนที่สิตกแต่หม้อนรกธรรมดา ตกหม้อนรก มหานรก อเวจีพุ้นเด้ ตกหม้อใหญ่กว่าเก่า ฮ้อนหลายกว่าเก่าพุ้นตั๊ว ว่าไว้จั่งซั่น ที่ว่าครูก็แม่น ตั้งแต่บ่ครูมันก็บ่จักอยู่ ครูให้มันรู้จัก ครูให้มันย้าน ครูให้มันมีศรัทธาตั๊ว แม่นบ่ ตั๊ว นั่น เพราะอย่าลบหลู่คำสอนพระพุทธเจ้าที่เพิ่นว่าไว้ ตรัสไว้ดีแล้ว คำสอนของพระผู้มีพระภาคเจ้าตรัสไว้ดีแล้ว นี่ แปลในที่ยามสวดมนต์ยามทำวัตรตั๊ว เพิ่นตรัสไว้ดีแล้ว บ่แม่นตรัสไว้บ่ดีเด้ ตรัสไว้คือว่าไว้ คือสอนไว้ คือกล่าวไว้ ตรัสไว้ บ่แม่นตัดคือเอาพร้าไปตัด ต้นไม้ต้นกล้วยได้เดียวนี่ จั่งซั้นตั๊ว ตรัสคือเว้า นั่นน่ะ คือสอน คือว่า ตรัสไว้ดีแล้ว ชาติปิทุกขา นั่นบ่เกิดความทุกข์มันเนี่ย อยู่บนชาติเกิด วันนี้เพิ่นอยากได้ลูกได้หลาน โอ้ย อยากหัวเด้วะ อธิษฐานให้ไปเกิดอีกบัดนี้ ให้ไปเกิดบนพุ้นบนพี้เด้อ พ่อเอ้ยแม่เอ้ย สามีภรรยา อย่ามาเกิดทุกข์เกิดยากเด้อ ไปเกิดดีสมสุข ข้อยอยากหัว ข้อยอยากหัว คำอธิษฐานเจ้า มันคำอธิษฐานป่าเถื่อนงมงายแบบนั้น ฮู้จักบ่ มึงอยู่เข็ดบ่หลาบบ่ มึงยากนั่นอยู่ความเกิดในตัว พ่อมึงตายแม่มึงตายก็ย้อนมึงเกิดในตัว มึงยังบ่ฮู้จักบ่ มึงยังอธิษฐานให้เกิดอยู่นี่บ่ มึงคือโง่แต่เดี๋ยวนี้ จั่งซั้นตั๊ว มึงวัดบ่เข้าพระเจ้าบ่นบบ่ บ่จักศีลจักธรรมบ่ บ่จักทุกข์จักยากบ่ เว้าใส่หูนี่ เอาหูไปไส เอาหูไปนาบ่ เอาตาไปไร่บ่ กูก็บอกแล้วเด้ว่าชาติปิทุกขานี่ หูไปไสบ่ได้ยินบ่ เอาไปนาบ่ ตามึงไปไส เอาไปไฮ่พุ้นบ่ เดี๋ยวมึงอยู่นำกันนี่ อยู่ในหัวนี่ตั๊ว หูก็ดี ตาก็อยู่นี่ เว้าอันนี้กูรู้เรื่อง มันบ่ได้เอาไปนาเด้ มันบ่ได้เอาตาไปไร่เลย มันอยู่หัวของมึงนี่ จั่งซี้ตั๊ว แม่นบ่ นั่นตั๊ว มันจั่งบรรลุธรรม มันจั่งได้ดวงตาเห็นธรรม มันจั่งฟังง่าย มันจั่งเข้าใจง่าย อย่าป่าเถื่อน อย่างมงาย อย่างโง่เขลา อย่าเบาปัญญาตั๊ว ให้มันรู้แจ้งเห็นจริงตามความเป็นจริง ให้มันมีเหตุมีผลตั๊ว ไอ้หยัง หมู่เชื่อเอา เขาว่าอย่างไรก็เชื่อเอา เชื่อเอา บ่แม่นแนวนั้น มันปัญญาอ่อนตั๊ว ตั๊ว มันเขาจูงจมูกได้ตั๊ว จั่งซี้ตั๊ว นะ เดี๋ยวเท่าไหร่จักโมงเดี๋ยวนี้ โอ้ เกือบสิ 2 ทุ่ม เดี๋ยว 2 ทุ่มผมก็ลงดอกธรรมาสน์เด้อ ผมก็คอแหบเป็นคือกันไป อีก 10 นาที มันโดนไปไหน เพราะฉะนั้น มันบ่อยู่ไสดอกข้อวัตรปฏิบัติ บ่อยู่ไสข้อปฏิบัตินั่นนะ อย่าถือว่าอยู่พุ้นไปเดินอยู่กรมจั่งได้ปฏิบัติ บ่แม่นนั่น งมงาย พุ้นไปนั่งกรรมฐานหลับตาจั่งได้ปฏิบัติ งมงายธรรม ตาเพิ่นมา เพิ่นมีให้มืนกับให้หลับ หลับเพิ่นให้หลับยามนอน ตานั่น บ่แม่นหลับยามทำงาน บ่แม่นหลับยามนั่ง บ่แม่นหลับยามยืน ไปยืนหลับตา ไปทำงานหลับตา มีแต่งมงายแหละแนวน่ะ ไปดำนาก็หลับตาไว้ ไปเกี่ยวข้าวก็หลับตาไว้ ฉลาดบ่เนี่ย หรือโง่ ฮะ โง่หรือฉลาด ถูกต้องหรือผิด เท่านี้มันก็กินขาดแล้วเด้ มันก็แจ้งยังฟังแล้วตั๊ว นั่นตั๊ว ตามันมีหน้าที่ลืมได้นี่ หลับได้นี่ แต่ว่าชัดเจนโดยธรรมชาติ หลับยามนอนตานั่น เข้าใจบ่ บ่หลับยามนั่ง คันเอามาหลับยามนั่งนี่มันสิง่วงนอนซ้ำ มันสิหลับซ้ำ หลับจั่งซี้หลับบ่ถูกต้องซ้ำ หลับงมงาย หลับป่าเถื่อน คนหลับตายามนั่งนี่มันแม่น สัจธรรมบ่ได้ให้มายามนั้น ตั๊ว ธรรมชาติบ่ได้ให้มาจั่งซั้น ตั๊ว นั่งอยู่ธรรมชาตินี่ให้มืนตา กินข้าวนี่ธรรมชาติให้มืนตา ดำนานี่ธรรมชาติให้มืนตา เฮ็ดเวียกเฮ็ดงานนี่ธรรมชาติให้มืนตา บ่แม่นหลับตา คนสิโง่ไปถึงไสเดี๋ยวนี้ ตั๊ว ได้ยินบ่ อ๋อ เธอไปเชื่อเขาได้จั่งใด เชื่อมีเหตุผลบ่ เชื่อมีปัญญาบ่ เชื่อโดยการกลั่นกรองบ่ หรือเชื่อโดยความงมงาย นะ หรือเชื่อโดยตามกระแส ตั๊ว ถามแน่ จั่งซี้ตั๊ว เด้อ ตั๊ว คันนอนบ่หลับตานั่นผิด นี่ งมงายเลย คันไผนอนหลับแล้วก็ตาบ่หลับนี่ งมงาย ผู้นั้นมหางมงาย จั่งซี้นะ เพิ่นงมงายธรรมดา มหา แม่นบ่ นอนหลับมาตั้งโกนกากาก แต่ว่าตาก็มืนโทโล เห็นเบิดทุกแนว นั่นล่ะงมงาย มา ถ้าผิดจะเถียงมา มา ถ้าเถียงมา เถียง ไผก็ได้ บ่แต่คนไผท้าให้เถียงเลย บ่แม่นท้าตี บ่แม่นท้าต่อย แต่ว่าท้าเถียง จั่งซี้นะ เขานอนโกนโกโก้แล้วตาก็มึนโทโลน่ะ ท้าให้เถียงเลย เป็นไปบ่ได้ บ่แม่น ป่าเถื่อนแล้ว งมงายแล้ว โง่แล้ว จังซี่นะ เข้าใจบ่ เอ้ย เป็นธรรมชาติ ธรรมชาติ บ่แม่นผีมาชาติเด้ เข้าใจบ่ ผมบ่ได้ว่าผีมาชาติเด้ ธรรมชาติ จำได้บ่ ธรรมะ ธรรมะคือจริง จริงจังซั่นบ่ คนนอนหลับก็หลับตาแม่นบ่ จริงบ่ นี่จริง จริงนี่แหละคือธรรมะ ธรรมชาติ บ่ได้หลอกลวง บ่ได้ต้มตุ๋น บ่ได้ฉ้อโกง ตัว บ่ได้เล่ห์เหลี่ยม บ่ได้ทะเลทลาย แต่จริง ตัว จริงตามความเป็นจริง คันคนนอนมันต้องหลับตา นั่นแหละคือความจริง คันคนนอนมืนตาโทโลอยู่น่ะ มันป่าเถื่อนแล้ว มันงมงายแล้ว มันหลอกลวงแล้ว ตัว ชัดเจนบ่ ว่าขึ้นตัว แนวอื่นคือกันบัด แนวใดมันชัดเจน แนวใดมันถูกต้องตามธรรมชาติ หลักใหญ่ใจความคือธรรมะ ธรรมชาติ ธรรมะคือจริง แปลว่าจริง คันบ่จริงบ่ธรรมะแปลว่าจริง จังซี่นะ สัจธรรมแปลว่าจริง จังซี่นะ แปลว่าจริง จริงหยังจังซี่ จริงของตาคือเห็น จังซี่นะ จริงของหูคือได้ยิน จังซี่ จริงของปากคือเอาคำเข้ายำ แล้วก็กลืนลงท้อง จริงของจมูกคือเอาลมเข้าลมออกนั่นจริง แม่นบ่ หรือบ่แม่น บ่แม่นเถียงมา คนเอาลมหายใจออก ลมหายใจทางใด ลมหายใจทางก้นพุ้นบ่ บ่หายใจทางฮูดังบ่ ฮะ ส่วนตัวมันก็จังคือ โอ้ หายใจทางฮูดัง อะไร คุณทำจริง แล้วคุณรู้จริง แล้วก็ทำจริงตามความเป็นจริง ส่วนตัว มันก็เป็นอย่างนั้น เนี่ย เขาเข้าใจสิธรรมะมันง่ายๆ สิ มันจริง จริงนี่ก็มีกาลเวลาคือกัน ประกอบไปด้วยกาลเวลา อกาลิโกเนี่ย ธรรมทั้งหลายประกอบไปด้วยกาลเวลา หรือไม่มีกาลไม่มีเวลา อย่างนี้ก็ได้ มันเป็นหน้าที่ บ่มีกาลมีเวลา มันก็เป็นสัจธรรมชนิดหนึ่ง บางอย่าง บ่มีกาลมีเวลา จังซี่นะ ยามใดก็เห็นเนี่ย ครูบาองค์ใดยามใดก็เห็นเป็นผู้จังซี่ล่ะ บ่มีกาลมีเวลา จังซี่ก็ได้ ครูบาองค์นี้ เอายามลาวนั่งหลับตาลาวก็ง่วงนอน สิบ่มีกาลมีเวลาคือกัน จังซี่มันบ่ นั่น บ่เลือกกาล บ่เลือกเวลา ครูบาองค์นี้ว่าซั่น นั่งยามใดเห็นแต่หลับตา หลับตาแล้วง่วงนอน ก้มลงโกโซโกโซลง ปานไก่เป็นพาก เห็นบ่ สมัยก่อนไก่เป็นพาก ไก่เป็นพาก ผมเป็นเด็กน้อยดอก เห็น ในวัดบ่มีไก่แล้ว ผมบ่ให้มีไก่ หมาผมก็บ่ให้มี แมวผมก็บ่ให้มี จังซี่นะ มันที่ไก่ของ เป็นที่อยู่ของหมาของแมวของเป็ดของไก่ เป็นที่อยู่ของครูบา ตัววัด แม่นบ่ ถ้าบ่แม่นเถียงมา เสียมาเลี้ยงหมาจังได๋ ไปเลี้ยงแมว หมาเลี้ยงแมวจังได๋ในวัดอะ บ่แม่นหน้าที่ของหมาของแมวของไก่ของเป็ดเด้ ของหมูเด้ เรื่องของอยู่วัดคือของพระตัวอยู่วัด เห็นบ่ให้จำพรรษาเนี่ย เพิ่นให้ไผจำพรรษา ให้พระแม่นบ่ ตัว วันเอาหมามาจำพรรษานำเด้อ แมวเด้อ หมูก็มี งัวเอามาจำพรรษา ว่าซั่น ซั่นบ่ มีก็บ่แนวนั้น เห็นตัว มีก็บ่แม่น คันไผเฮ็ดนั่นมันบ่แม่นดอก บ่แม่นคำสอนพระเจ้า แม่นของกิเลสเจ้าของหั่น แม่นของความโง่ของเจ้าของหั่น ความบ่ฉลาดของเจ้าของ ความบ่รู้จักธรรม บ่รู้จักวินัยของเจ้าของหั่น แม่นบ่ ซั่นตัว เห็นพุทธเจ้าเพิ่นว่าไว้ตัว ในหัตถบาสก็อยู่บ่ได้ สิสัตว์ยาม โดยเฉพาะยิ่งยามลงอุโบสถนี่นะ สัตว์เดรัจฉานอยู่ในหัตถบาสก็บ่ได้ หรืออนุปถัมภ์จังซี่ก็ได้ อนุปถัมภ์ตั้งแต่เณรนี่ พ่อออกแม่ออก ไผก็ซ่าง หมาแมวบ่ได้ อยู่นำใกล้บ่ได้เลย เป็นอาบัติ นี่ตัว นะ เป็นหยังบ่ให้อยู่ละบ่ โอ้ย อย่าให้หมามาอยู่นำ อย่าให้แมวมาอยู่นำ นี่เอาแมวมานอนนำ เอาหมามานอนนำ เข้าห้องนำกัน นอนนำกันพุ้น จังซั่นซะบ่ คำสอนพุทธเจ้า ท่านว่า ก็มาคิดเบิ่ง ต้องภาวนาเบิ่งซะตั๊ว มันก็เชื่อเอา เชื่อเอา แต่ไผเฮ็ดจั่งใดก็เชื่อเอา เชื่อนำ ปฏิบัติตาม ปฏิบัติตามเด้ มันตามไผ ตามพระพุทธเจ้า หรือตามคนธรรมดา มีกิเลสตัณหา คนที่คุณตามนั่นคือคนแบบใด ตั๊ว เข้าใจบ่ มึงอยากตาม มึงย้านเขาแต่ เพิ่นให้ย้านบาปตั๊ว เพิ่นให้ย้านความผิด ย้านมันผิดธรรมผิดวินัยตั๊ว ตั๊ว แนวย้าน คันยังไม่หิริโอตตัปปะ ตั๊ว เพิ่นให้ย้านธรรมะ ไม่ให้ผิดเพิ่นตั๊ว เพิ่นย้าน เพราะฉะนั้น อยู่ในหัตถบาสบ่ได้ตั๊ว ก็หมายความว่าเพิ่นให้เลือกให้เฟ้น มันเป็นหยัง โอ้ มันรบกวน มันวุ่นวาย มันบ่ได้เป็นอิสรภาพ มันบ่สะดวกในการบำเพ็ญภาวนา บ่สะดวกในการเป็นอยู่ ซั่นตั๊ว บวชเป็นพระเป็นเณรแล้ว อย่าให้มีเด็ก อย่าเอาเลี้ยง เอาเด็กน้อยมาเลี้ยง จั่งซี้นะ อย่าหมามาเลี้ยง อย่าแมวมาเลี้ยง อย่าเอาไก่มาเลี้ยง อย่าเอาเป็ดมาเลี้ยง จั่งซี้ เพราะหน้าที่ของพระ จั่งซี้ พระนี่อย่าไปดำนา อย่าไปเกี่ยวข้าว อย่าไปขายของ เด้อ อย่าไปซื้อหวยซื้อเบอร์ จั่งซี้ตั๊ว มันหน้าที่นะ บ่อิ่มบ่กินข้าวมื้อนี่ แม่ออกไปจังหันบ่ได้กินบ่ สิไปค้าขายหาร่ำรวยมาไส สิเอาไปหยัง ซั่นตั๊ว อยู่ที่นี่เพิ่นก็เบิ่งอยู่แล้ว เพิ่นให้ปัจจัยสี่แล้วนี่ ญาติโยมนั่น จีวรนุ่งห่มบ่มีบ่ มีเพิ่นก็ให้แล้วแหละ ท่านสิหาเงินไปไส สิไปค้าขายไปไส ซั่นตั๊ว เท่านี้ก็พอตั๊ว นักบวชก็ยังว่า เศษคือโยมตั๊ว พอตั๊ว นักบวชเนี่ย เอาเท่านี้ก็พอตั๊ว มีมันอยู่บ่ เสนาสนะกุฏิมีบ่ มีแน่ ข้าวมีกินบ่ มีกินแน่ ได้มาจากไส ได้มาจากโยมแน่ เพิ่นก็เบิ่งอยู่เด้ เพิ่นก็ดูแลอยู่เด้ เพิ่นบ่ก้าวก่าย บ่ได้เมินเฉยเด้ ปฏิบัติตามหน้าที่ของความเป็นโยมอยู่เด้ ยามพระพายบาตรไป เพิ่นก็ใส่บาตรแล้วเด้ นั่นคือหน้าที่ของเขาน่ะ ถูกต้องแล้วตั๊ว บ่ฮู้จักบ่ บ่ภาวนาบ่ บ่คิดเบิ่งบ่ จั่งซี้ตั๊ว อ๋อ พอดีแล้วตั๊ว แล้วบ่ได้เฮ็ดหยัง มันสบายแล้วตั๊วนี่ ว่าซั่น น้ำก็บ่ท่วม แห้งแล้งก็บ่แล้ง จั่งซี้นะ เพราะว่าชาวบ้านเขารับเอาเบิด ม่วน สิได้สิเสีย สิเป็นหนี้เป็นสิน เป็นเรื่องของชาวบ้าน เรื่องของเจ้า ว่าซั่น เจ้าบ่บวชก็ตามใจ ว่าซั่น เจ้าบ่อยากบวช เจ้าก็เป็นหนี้เป็นสิน เจ้าก็ยากนำลูก ยากนำหลาน ยากนำผัว ยากนำเมีย ผิดกันจนฆ่ากัน จนขึ้นโรงขึ้นศาลพุ้นตั๊ว ยากนำเมีย ยากนำผัวนั่นละ เจ้ายากนำผัวเจ้าเนี่ย เจ้ามีผัวก็ยากนำผัว เจ้ามีเมียก็ยากนำเมีย เจ้ามีลูกก็ยากนำลูก เจ้ามีหลานก็ยากนำหลาน บ่ได้ยินว่าพระพุทธเจ้าเพิ่นเทศน์ให้ฟัง เอาหูไปไส เอาหูไปนาบ่ เอาตาไปไร่บ่ ฟังดีความสอนพระพุทธเจ้าน่ะ มีอันใดมันก็ยากนำอันนั้นตั๊ว เพิ่นว่าซั่นตั๊ว บ่จื่อบ่เดี๋ยวนี้ ว่าซั่นตั๊ว เด้อ เพราะฉะนั้น โอ้ย คอแหบไปผม พอดีได้ 2 ทุ่ม เพิ่นกล่าวว่าฉลองสมโภชกฐินผ้าป่าวัดสุภาษามงคลแห่งนี้ ผมเทศน์เป็นองค์แรก แล้วเห็นสมควรแก่เวลา จึงขอยุติการธรรมบรรยายไว้แต่เพียงเท่านี้ เอวังก็มีด้วยประการฉะนี้ อันนับจากนี้ไปก็ขอพระสงฆ์พร้อมทั้งญาติโยมทำวัตรเด้อ ทำวัตรพอสมควรแล้วก็จั่ง สิเลิกก็เลิก บ่เลิกก็ภาวนาต่อไป แต่ผมขอตัวก่อนละบัดนี้เด้อ